哎呀，阿伯，快點， 抓緊點啊，有事無？ 快點啊！ 你等莫緊，吹𠊎好無？該吹也係佢个。再講啊，𠊎問下先，這錢係毋係𠊎个？ 阿伯你好，毛差，這錢係你个。 係𠊎个，你做麼就毋同𠊎寄出去啊？ 因為你分人家捉哩，你知無？ 𠊎分人家捉个啊？ 係，毛差。 𠊎先自我介紹一下。小姓潘，係𠊎等這隻小區最靚仔、最聰明、最招牌个老貨，大家人都喊𠊎 潘招牌。 無差。這滿𠊎會分人捉係無？真真咯，毋免講𠊎恁戇啊！啊，你看啊，先來，2021年，就係𠊎等人中國共產黨建黨100週年个大好日子，知無？ 對。 也係𠊎等人航天航空事業个重要大年。天問一號就同火星接軌軌道，知無？還有𠊎等人呢，麼个神舟13號，就完成了出艙个任務。這還有个嫦娥5號，聽講佢愛同入月球啊吼，挖到泥來啊，拿轉梅州來種柚仔，定情搭炸光。今下嫦娥7號，這油箱蓋都打開來了，就等等𠊎10萬塊錢去加油，你緊抓緊就同𠊎寄過去啊！ 問題該火箭毋係加个汽油，你知無？ 細哥仔，毋係加汽油加麼个油啊？加花生油啊，加豬油呢？ 阿伯，抓緊點好無？你講 哎呀，阿伯，阿伯，阿伯， 哎，等一下，等一下。 哦，好，好，慢落去，慢落去哈，慢落去。哎，阿伯，哎，來，退，退，先退等來，恁多錢。先退等來哈。報警。阿伯，𠊎呢係一個大堂經理，像嫦娥7號愛加汽油這種騙局哦，吼，𠊎這聽个有恁多个。比如講麼个，馬雲破產呢，愛10萬塊錢資金周轉啊，還有麼个清朝乾隆皇帝个後代分流放个，也愛10萬塊錢來去報仇。還有，還有，麼个愛因斯坦个大腦又拿出來解凍，又來做研究，也愛10萬塊錢去贊助嘛。其實這兜騙局啊，吼，基本上係利用你个 細哥仔，莫驚，這兜事情啊，都解決忒了啊！ 麼个解決忒了哦？ 哎，對，所以嘛，後生人就毋知得。 仰啊？ 這兜錢啊，𠊎前夫啊寄過去啊，還在搞笑咩？ 毋，阿伯，這兜錢愛係你老人家來出咯。 所以嘛，細哥仔，你麼个都毋知哦。既然看啊，細𠊎兜今大妹子啊，恁繁榮啊，發展到恁好，像未來5年進軍，就係因為有一隻人啊，在背後默默來个守護佢哦。 哎，阿伯，你有倈仔妹仔無？你電話方便嗎？ 𠊎有一隻妹仔。 哦。 哎，毋怕，乜想偷佢隻吧？ 哎呀，我抬神，麼人偷若妹仔啊？𠊎意思啊，吼，若妹仔電話發分𠊎，𠊎聯繫一下佢。 哎，你今下聯繫毋到佢哦。 做麼个哦？ 今朝晨有一隻好像佢喊佢話喊哦，佢喊綁匪吧？打電話分𠊎，佢話𠊎妹好像分佢綁走了啵。 綁架忒哦？ 莫驚，哎，𠊎聽啊到馬上就寄10萬塊錢分佢。哎，星期日就倒轉來食一道飯啊！莫驚，莫驚。 哎，你這麼搞死！ 哎，𠊎就愛去寄錢，爭點就點風費，我頭神呢。細哥仔， 阿伯， 你寄得到無？啊？ 哎，該毋可能同你寄个。 真个寄毋到哦？ 寄毋到。 啊，寄毋到，該面當只有你這個銀行个咩？𠊎來拜託寄。咦，真真。 哎，阿伯， 哎，阿伯。 哎，對，麼个情況？ 𠊎需要若个首付。 𠊎个首付哦？ 係。 跌面了，經理。 阿伯，𠊎東西跌忒了。 麼个跌忒了哈？ 𠊎 這還狗啊，吼。 哦，𠊎狗仔跌忒了。 啊？吾狗仔跌忒，你跪𠊎做麼个？你當𠊎狗啊？ 毋係，𠊎意思，吾狗仔分綁匪綁走啊，對方話愛10萬塊錢贖轉吾狗仔來吧。你錢。 吾妹仔正話10萬塊錢，一隻狗仔也愛10萬，麼个狗啊？哮天犬係毋係恁貴？ 喂喂喂，阿伯阿伯阿伯，吾个就係啊，哮天犬。 笑死！ 哮天犬，該麼个意思？你就係二郎神咯，係無？ 無錯，𠊎就係二郎神。 哎，來，脾氣墊下來。這個欸，哦，二郎神。 係。 該你若國學个眼珠䀴去啊？ 恁傷心叫喊咧。 恁冤枉哦。 係。 莫驚，來來來來來，阿伯欸，還有2塊錢坐公交車咩？等下就送分你。去掛隻眼科啊，拜拜。 拜拜，阿伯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 ，𠊎曉法術。 法麼个術？ 𠊎曉移魂大法。 恁義氣哦。該今晡日你移𠊎看下先呢。 哎，𠊎問你哈，𠊎一指萬人，萬人就可以同𠊎兌換身體。來，一、二、三，走！𠊎過來耶！ 哎，經理，你莫搞𠊎咋？ 哎，在。仰意思你今就變成佢啊？ 𠊎毋係佢，𠊎係二郎神，一、二、三，走！唉，有點幼稚。 阿伯，今擺你相信𠊎係二郎神个啊？ 哼，你這滿國戇。好，𠊎相信。恁呢來，該你就毋好移佢。乜來移啊，𠊎試下得啦，好無？ 移，乜移，乜 就移啊，就移啊，係啊，打起來了。 方便， 方便，等下減數，好無？ 減數。 好欸。真正嘛，戇牯係無？啊，𠊎毋同教會我來寄錢呢。真係移魂大法。 一、二、三，走！ 二郎神棍， 神棍。喂，做麼个啊？今擺係真个，哦，哎，二郎神棍！ 𠊎係二郎神啊。 係。 該你又係麼人啊？ 𠊎， 哎呀， 哎喲，𠊎係你阿伯。 你係𠊎啊？ 𠊎變你。 毋係摎𠊎會死係無？老人家都來傳啊，你真無來氣嘛？哎呀，細鬼个囡仔，無禮無貌啊！ 阿伯，分多食機會分你好無？ 哎呀，養到恁假。 哎呀媽呀！ 來來。你好，請問你辦麼个業務？ 廁所在哪啊？ 廁所？後面啊。 尿都會來未？ 哎，阿伯，這擺你相信係二郎神个啊？ 莫打擾𠊎，𠊎叫𠊎來去寄錢。 毋毋毋毋， 莫打擾𠊎。 阿Q，阿Q，阿Q，係𠊎呀！ 我認真係毋慢个。 𠊎係，哼，哈，啊，沉香啊！ 沉香哦，滾死爛豬還沉香，沉豬還差毋多沉香。 阿Q，𠊎係若老妹35个倈啊！你看，𠊎寶蓮燈。 沉香，沉香。 阿伯，可能 有一隻電。 沒有沒有沒有，可能係沉香。 用个人全部都電。 哎呀，年代啊，恁多衰鬼，𠊎乜防止人家喲。 已經搞有點亂。 好，繼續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 。阿伯，沉香。 阿Q，係恁樣个情況，該哪吒啊，分𠊎打咧。叫𠊎賠佢10萬塊錢醫藥費吧，該你乜答應咩？來來，分𠊎，分𠊎。 哎，莫動！麼人可以證明你就係沉香啊？ 哎，𠊎證明，𠊎證明。 你莫聲，你若係就毋講。 無辦法演啊。 𠊎證明。 阿妹，你係麼人？ 𠊎係哪吒。 哦，哪吒哦，該𠊎靈金哦。哪吒靈金聽過無？哪吒，真神哦。 你看𠊎，著無？ 阿伯，係哪吒。係啊，係啊。 𠊎毋管他，沉香，若外甥來个，你送个𠊎一看，本身順利，𠊎就可以到姚明恁高。哦吼，今下土地伯公樣，毋曉教欸。佢打𠊎，醫藥費10萬，你賠𠊎。 無無無無，阿強，分𠊎就可以50拿分你。 麼儕麼儕，麼人可以證明就係哪吒咩？ 哎，𠊎證明。 𠊎呢，去搞吧啊！禿頭李天王。來，你老實，若个外甥就打吾細人了哦，你還仰般辦哈？你仰會做老人家哈？該10萬塊錢， 莫莫莫莫莫！哎呀，你莫吵！哎呀，𠊎叫從醫從我這頭加油去！莫莫莫莫！麼人可以證明係禿頭李天王啊？ 𠊎證明。𠊎啊，可以證明。 莫搞啦，你又麼人啊？ 媽，該大肚同𠊎講話，無禮無貌。𠊎啊，係土地伯公哦。 哦，土地伯公哦，啊，全部土地伯公看起來矮墩墩个，𠊎見看過恁高骨个土地伯公，搞出來，這個欸。 該𠊎係有發育个，毋可以啊？ 有發育个，我同𠊎嘰嘰歪歪，你什麼啥？哎呀，我等𠊎來從我去好你加油啊！哎，對。 阿爸，𠊎就係嫦娥，𠊎可以證明，該嫦娥七號啊，毋加四腰。 阿妹，麼人可以證明係嫦娥个？ 啊？ 阿爸，𠊎可以證明，𠊎係楊利偉，𠊎飛出地球个時候見過佢啊。 楊利偉毋係打羽毛球个係無？ 哎呀，毋係，該隻係李宗偉。 李宗偉毋係个香港演員係無？ 該隻喊做李良偉。 李良偉毋係八仙過海係無？ 該隻喊李通斌。 該李通斌毋係，哦，李通斌𠊎識得，分狗仔壓个，狗壓李通斌著無？ 麼个狗？ 怕咩𠊎个狗？ 哮天犬。 啊？人物關係全部搞錯，怕毋係真正个交叉个感怕。你全部喊開！𠊎毋係二郎神， 你就係二郎神 ！𠊎真正毋係二郎神！ 啊！ 𠊎怕毋係真个係二郎神感怕。 二郎神功！ 二郎神！ 敢想聽到你个人講話！係來，時間可以倒流嗎？ 關聖王你！你好，𠊎係大堂經理。 𠊎怕毋係真个係二郎神。 你好，請問麼人報警啊？ 哦，警察同志，你終於來耶！ 𠊎想問一下吼，你等人麼人分捉个啊？阿伯，麼人分捉个啊？你毋係大堂經理咩？ 𠊎係大堂經理，分捉个係阿伯。 哦，阿伯，該你係？ 𠊎係二郎神。哦，二郎神姓楊，𠊎係楊家。 哦，楊阿伯，該你跈𠊎來去派出所了解下情況，好無？ 警察同志，稍等一下，𠊎搞清楚佢等人係麼人來，好無？ 哦，好好好。 哎，對，咩？各位神仙，你等人究竟係麼人可以話𠊎知無？等𠊎搞清楚啊啦。 阿伯，𠊎係孫悟空，合影無？嘿。 孫先生，麻煩你跈𠊎來去派出所了解下情況吧。 𠊎就上个廁所哦。 毋知得銀行門口毋可以擺攤影相个咩？ 你煩死了！ 走吧。 煩麼个？來去啊，真正。免到比𠊎還多戇啊！